মাইকের মধ্যে বউরে তালাক দিলেন। আপনারা মনে হয় মোবাইলে দেখেছেন। মাইকের মধ্যে, মসজিদের মাইকে গিয়ে বউকে তিন তালাক দিলেন, ঠিক না? শুধু তালাক নয়, দুধ দিয়ে গোসলও করে ফেলেছেন। তালাক নয় শুধু, দুধ দিয়ে গোসলও করে ফেলেছেন। ঘটনাটা কোথায় ঘটল? জামালপুর। কারণটা কি? বউটা শুধু পরকীয়ার মধ্যে লিপ্ত ছিল। বউটা পরকীয়ার মধ্যে কি ছিল? লিপ্ত ছিল। এখন বর্তমানে পুরুষ মহিলা, পুরুষ মহিলা, এই পরকীয়ায় আসক্তর কারণে হাজার হাজার সংসার বর্তমানে ভেঙে যাচ্ছে, ঠিক না? এই পরকীয়া, পরকীয়া, পরকীয়ার কারণে। তো ওই যে ব্যক্তিটা মাইকের মধ্যে মসজিদে গিয়ে বউকে তালাক দিল, সে অপরাধ করেছে। এটা তালাকের কোনো নিয়ম নয়, তালাক এভাবে নয়। আমার রসুল পাক বলেন, তোমার সংসারের মধ্যে তোমার সাথে যদি কোনো মিলামিল স্ত্রীর সাথে যদি না হয়, অনেক দিন চেয়েছেন, তাহলে একটা সতর্কবাণী হিসাবে একটা তালাক দাও। কয়টা? সতর্কর জন্য, সতর্কর জন্য। কয়টা? একটা, সতর্কবাণীর জন্য। যদিও না শুধরায়, সতর্কবাণীর জন্য তালাক একটা। আগে, তারপরে এর আগে বলেছে রসুল পাকে বিছানা আলেক করার জন্য। স্বামী স্ত্রীর কি? বিছানা আলেক করার জন্য। এটা হলো বিষয়। তো সেই জন্য তালাক হবো। আগে কি? আগে বিছানা আলেক। যদি না হয়, শুধরাইতে পারতেছে না, তাহলে এক তালাক দাও। তালাক দেওয়ার পরে শুনতেছে না, বছর চলে যাচ্ছে, ওর অবস্থাও আছে, তাহলে দুই তালাক দাও। একটা সিস্টেম আছে না? কিন্তু বর্তমানে এই জামালপুরের মধ্যে যে ব্যক্তিটা মসজিদের মাইকে গিয়ে বউকে তালাক দেওয়ার পরে দুধ দিয়ে কি করে ফেললেন? এটা সম্পূর্ণ নাজায়েজ, এটা অপরাধ, এটা জায়েজ নাই, জায়েজ নাই। আল্লাহ আমাদের বুঝার, শোনার, আমল করার তৌফিক দান করেন। এটা বুঝতে হবে, এটা বুঝতে হবে। আঁরা তো রসুল পাকের কথা ন উনি। আমার রসুল বলে, চাইরটা জিনিস দেখে বউ আনো। হবো। চাইরগান জিনিস চাইয়েরে বউ কি আনো? এটার মধ্যে 1 লম্বর, বউগো ধার্মিক আছে নি, আল্লাহওয়ালা আছে নি, নামাজ কালাম ফরে নি, ঠিক নে? ঠিক তো হই ফেলাইয়স। ইয়ানে জানাজা দাফন কাফন উদ্দা অই গেইয়ে নি। এখন 2 লম্বরে তো আই গেছে রে, টিয়া আছে নি? 1 লম্বরগান জানাজা দাফন কাফন উদ্দা অই গেইয়ে। এখন কি আছে নি? টিয়া আছে। পাক্কা ঘর আছে নি? বহুত কিছু। বিরক্তি লাগান না কেন? হতাউন বুঝত আইয়ের না? আঁরা এই ঠান্ডার দিনত বিলর মাজত এ নবীর মাহফিলর লাই বই লইয়ুম দে। বিতা ন যঅ, বিতা ন যাইবি। উন আল্লাহর দরবারত কবুল অই গিয়ে গই। ঠিক নে? হ্যাঁ। আঁর ভাই প্রবাসী, বিদেশত থাকে, বড় কষ্ট গরি ঘর এক্কান আছে। হন জাগাত থাকন দে? দুবাই। আল্লাহ মনর আশা ফুরক, আমিন। তার মাত্তে বলে বড় আশা আছে, জাহাঙ্গীর হুজুর দিয়ে এক্কান মাহফিল ফরাইবার লাই। কিন্তু নসিবে ন ধইল্লো, তাঁই দুনিয়াত্তুন গেইয়ে গই। আল্লাহ তাঁরে জান্নাতবাসী গরক। আর এইরকম ভালোবাসে তো অনেক মা অল আছে, মুরব্বি অল এখনো আছে, আছে। জাহাঙ্গীর হুজুর গাইল দিলেও দেইত্তারে। এনে গাইল দিয়ে কিন্তু দেইত্তারে। এইল্লা বউত। এই যে কও না। ভালোবাসিলে ইবারে ফিডে বেশি। দেইত্তারে দিলে বউত গেইয়ে গই। আল্লাহ তাঁরে জান্নাতবাসী গরক। আঁর ভাইয়েরও মনর আশান পুরা গরক। আমিন কও না। অনরা যা যে মাহফিলত আইস্যন, বিতা ন যান। ইন কবুলিয়তর দরজার মধ্যে পৌঁছে গিয়ে। গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু যেত্তে মাহফিল গইত্তো, মাহফিল যেত্তে গইত্তো, মানুষ আইবার আগে বলে আল্লাহর রহমতর ফেরেশতা অল আই বই যাইতো গই। হত নিয়ামত। তিয়াল্লাই ভাই, আঁরা যা মানুষুন আইস্যি, দুনিয়া যেডে যাইবো যক গই। যতদিন হায়াতে বাইচ্চন, ফাঁচ ওয়াক্ত নামাজ চান লাইবো না? সারা এক্কান বড় গরি হন নি? লাগিবো। কিন্তু ন জানি। নামাজ হইল্যা ফরিবো, ন জানি দে এইল্যা শতে 90 জন আছে। হইল্যা গরি ফরিবো। তে এই জ্বালা বউত জনে মসজিদত ন যায়। ন জানে দে। ঠিক নে? হ্যাঁ। এহন মূল বিষয় এই যে জানা ন জানা উনিত্তাল্লা হঅ। ইত্তাকুল্লাহ। ভয় কার? ইজা নুদিয়া লিস সালাহ। মুয়াজ্জিনে যেত্তে আজান দিয়ে, তুই মনে ন গরিবি ইবা মুয়াজ্জিনর আজান। ইবা ডাক কার? এক্কান বেয়াগ্গুনে মাতো না। হাইয়া আলাস সালাহ। মানে নামাজের দিকে আসো। ঠিক নে? হাইয়া আলাল ফালাহ, কল্যাণের দিকে আসো। নামাজের দিকে আসো। যদিও দেখি দে মুয়াজ্জিনে ডাইক্কে, কিন্তু আল্লাহ হদ্দে ডাক ইবা আল্লাহ, আঁই আল্লাহর ডাক। তাই আল্লাহর ডাক যেত্তে উইন্যো, হাইয়া আলাস সালাহ, নামাজের দিকে আসো। দোয়ানত থাকো, মার্কেটত থাকো, জবিনত থাকো, খালত থাকো, কুলত থাকো, হবুক, আল্লাহ ডাকের। হাইয়া আলাস সালাহ মানে আল্লাহ। অথচ তুই কিচ্ছু ন জানো, কিন্তু কার ডাকে দুঁইত্তা লাইগ্যো দে? কিচ্ছু ন জানো, শুধু আল্লাহ ডাইক্কে কই কই, আল্লাহর ডরে যাইতে গেলে লাইগ্যো দে। ইয়া রাসূলুল্লাহ, জান না? হদ্দে যার, বারে গিয়ে তো। কিছু জানে না? হদ্দে ন জানের তো। জান না? যার। হদ্দে তইলে জবিনরে হই দঅ না, কদমে কদমে জীবনর গুনাহগুন মাফ গরি দিবার লাই। হাইয়া আলাস সালাহ, আঁই আল্লাহর ডাকে যেত্তে যার গই, কিচ্ছু ন জানর তো, তইলে জবিনরে হই দঅ, কদমে কদমে জীবনর গুনাহগুন কি গরি দঅ? মাফ গরি দি। ইয়া রাসূলুল্লাহ, দূরত আঁই আল্লাহ খুশি ন অই, তো কেন অইবো দে? হদ্দে ঠেঙের নিচে, জুতার নিচে ধুল বালু ন বাইজ্জে না? হদ্দে গুন্নুনো তার ফক্ষে সাক্ষী গরি দঅ না। বড় গরি হঅ না। হই দি। তারফরে কি? হন রাস্তা দি যার? হদ্দে উন্দি রাস্তা অইবা দি যার। তুই বেকার বাদ যাইতো, রাস্তাও কিয়ামতর দিন তার ফক্ষে সাক্ষী গরি দে, সাক্ষী দে মতো রাস্তা ইবা উগ্গান লেখি লইতো হঅ না। অথচ কিছু জানের দে না। হাইয়া আলাস সালাহ, কার ডরে? হে আল্লাহর ডরে যার দে, আল্লাহত্তু খুশি লার দে। আল্লাহত্তু খুশি লার দে। জবিন সাক্ষী অইয়ে, ধুল বালু সাক্ষী অইয়ে, রাস্তা কি অইয়ে? হা হা। উজুখানাত যাই, এক্কে খিয়াল গরো বাজান। উজুখানাত যাই। মুখত ফানি দেন না? আতত ফানি দেন না? ইন্নাল্লাহা ইউহিব্বুত তাওয়াবিনা ওয়া ইউহিব্বুল মুতাতাহহিরিন। আরিফুহুম মিন আসারিল উজুহি। আঁর নবী হদ্দে, আরে উম্মত, তুই বানাও দে মুখত উজু। শীতকাইল্যা উজু বানানো ডবল সওয়াব। হঅ না, গরম কালত্তুন শীতকালে উজু বানাইলে ডবল সওয়াব। ইয়ান আঁর রসুলে হইয়ে হাদিসে। ঠান্ডা দেই। ফানি কি দে? ঠান্ডা দে। হনহনা ফানি দিয়ে, আতত দিয়ে, মুখত দিয়ে। আরিফুহুম মিন আসারিল উজুহি। উজু বানাইন্যা চেহারা ইয়ান, আত ইয়ান। আচ্ছা, এহন যদি মরি যাই, ইয়া তো হদুয়া ফিন্দি রাক্কি, উদ্দি উগ্গুয়া, ভিতরে উগ্গুয়া, ইয়ার বাহারে উগ্গুয়া। তবুও কভার দিতে কষ্ট অর। এহন যদি ঠপ গরি যদি মরি যাই গই দে অয়, ফিন্দন তো দূরর কথা, আছে দে বেগ্গুন ফাড়ে ফাড়ে খুলি ফেলিবো। খুলিয়েরে মাডি নিয়েরে হনো ফরাই দিবো দে, এক্কান বিছান দিবো না? লাশ ফাশাত ফেলাই যাইবো দে হনো এক্কান বিছান বিছাই দিবো না? কবরত যেত্তে দি ফেলাইবো, ডাংনি, চাডর, মেডি, মাডি যেত্তে দিবো, কবর আঁধার না? হন আরো বা। এডে প্রধানমন্ত্রী অইলেও বাত্তি গলাইবার হনো সুযোগ নাই, নাই, নাই। আঁর নবী হদ্দে বাত্তির দরকারও নাই। কিয়া? হদে যে উম্মত্তে ফাঁচ ওয়াক্ত নামাজত ফাঁচবার উজু গরিগে, ফাঁচ ওয়াক্ত নামাজত ফাঁচবার উজু গরিগে, এই উজু বানাইন্যা চেহারা ইয়ান, আরিফুহুম মিন আসারিল উজুহি। উজু বানাইন্যা চেহারা আর আত ইয়ান আঁধার কবরত কিয়ামত পর্যন্ত লাইট হিসাবে জ্বলতে থাকবে, জ্বলতে থাকবে। বড় গরি হন। বুঝত আইয়ের না? তইলে আজি কিচ্ছু ন জানিলেও তইলে শহীদ উগ্গো যাইয়েরে আল্লাহু আকবার নিয়ত বাইন্ধে না? বাইন্ধে না? আল মসজিদু বাইতুল্লাহ। ঘর কার? বাড়ি খাবাই দিও। আল মসজিদু বাইতুল্লাহ। ঘর কার? আল্লাহ। তক আর নকুল লাস্ট টাইম আইছে। ফেরেস্তা অল গিরি ন ফেলাইয়ে? ফেরেস্তা অল মসজিদত নাই নিয়া? ও কথা ইতে কত্তুন আইছে? 50 বছর ন আইয়ে। ইতে কত্তুন? আল্লাহ কথা রিক্কে ন চা। ন আইয়ে, ন বুঝে দেরি। এখন বুঝত আইছে। এতদিন বাদে চিনিত আইয়ে। আঁধার কবরত কেনে থাইক্কুম? বউ যাইতো ন, ফোয়া যাইতো ন, জাগা যাইতো ন, সম্পত্তি যাইতো ন। আঁত্তে আজীবন এডে চিত অই থাকা ফরিবো। বুঝিত তেরি। আরে অতীত উজু ন চা, গোল অই গিয়ে যেতে, শুধু সইদা ওয়া লাগানি, সিজদাটা লাগাই কিনা দেখো। জবিনে সিজদাটা লাগাই দিবে, মুহূর্তে জীবনর গুনাহটা মাফ করে দিবে, মাফ করে দিবে। বুঝাইত ফারগি নে? তইলে কিচ্ছু ন জানিলেও আল্লাহরে ভয় গরি হড়ে গোল অই যাও। অনেক অসহায় মাজায় দেখায় দেখি শিখে অই ন যাইবো গই? এই যে কও না, অটোমেটিক অই যাইবো। তইলে একখান ফাইলে। 2 নম্বর, 2 নম্বর অইলদে মা বাপ। ওয়াবিল ওয়ালিদাইনি ইহসানা। মা বাপ। 10 লাখ টিয়া খরচ গরি আইস্যি, হজ গরি আইস্যি দে। কবুল অয় ন অয় সন্দেহ আছে। কেন? টাকার মইধ্যে হারামের ফইসা থাইত ফারে। কিন্তু আঁর নবীয়ে হদ্দে, আন নজরু ইলা ওয়াজহিল ওয়ালিদাইন। হনো ফোয়ায়ে যদি 100 গ্রাম আঙ্গুর লইয়েরে মা বাপের সামনে যাইয়েরে, "অ মা, বড় মিন্নত গরিয়ুস বাজি, ন খা খাবাইয়ুস, ন ফিঁদে ফিঁদাইয়ুস, কেডাউন বাজি মাছ খাবাইয়ুস। ধর, 100 গ্রাম আঙ্গুর আনি খঅনত থাকো, আঁই তোঁয়ারে সঅনত থাকি।" উগ্গো উগ্গো খঅনত থাকো, আঁই তোঁয়ারে সঅনত থাকি। আঁর নবীয়ে হদ্দে কবুল, এক্কান কবুল অইয়ে দে হজর সোয়াব ফোয়া ইবারে মুহূর্তত দি ফেলাই, দি ফেলাই। কবুল অইয়ে দে হজর সোয়াব দি ফেলাই দে। কিন্তু 10 লাখ টিয়া খরচ গরি আইস্যি দে গ্যারান্টি নাই। কিন্তু ইন গ্যারান্টি দিয়ে। সাহাবি গতি গিয়ে গই। 100 বার চাইলে দা, আঁর নবীয়ে হদ্দে আল্লাহর রহমতর অভাব নাই, 100 বার চাইলে 100 আন হজর সোয়াব দি ফেলাই। ওয়াইন জালামাহু, ওয়াইন জালামাহু, ওয়াইন জালামাহু। কবার কইলাম? আঁই কই দে ন ইবা, রসুলে পাকে কইয়ে দে। মা বাপ যদি ছেলে মেয়ের উপর জুলুমও করে, বুঝি গরক, ন বুঝি গরক, মসলা খিয়াল গরিবো। মা বাপ যদি ছেলে মেয়ের উদ্দি জুলুম গরে, কও না, বুঝি গরক, ন বুঝি গরক। ফোয়া ইবারে দেইন ন ফারে, বউর তালত বাজক, মাইনষর তালত বাজক, ফোয়া ইবা ভালা, কিন্তু ভালা, দোষ নাই। কিন্তু মা বাপে দেইন ন ফারে, কলে বেকলে কেউ হান ফুটানি দিয়ে দেরি। দেইন ন ফারে। ওয়াইন জালামাহু, ওয়াইন জালামাহু, ইয়ে কবার কই? জুলুম গরের ফোয়া ইবার উদ্দি। এন কি জাগার ভাগ পর্যন্ত ন দে। কের হান ফুসানি জাগার ভাগ পর্যন্ত। আঁর নবী হদ্দে ওয়ালা তানহারহুমা। তো মা বাপরে বড় হতা কইবার হনো সুযোগ। কিয়া? জাগা বড় ন, তোঁয়ারে যে ফেডত রাইক্কে এগুনের ঋণ তুই কিয়ামত পর্যন্ত শোধ গরিত ন ফারিবি। আঁই বুঝাইতে কষ্ট অইয়ে? বুঝা যাইচ্ছে না? জাগার ভাগ ন দিলেও তো মা বাপর উদ্দি জুলুম গরিবার হনো সুযোগ, বড় হতা কইবার হনো সুযোগ নাই। বুঝাইত ফারগি নি? তাইলে ইয়ান 2 নম্বর, 1 নম্বর নামাজ, 2 নম্বর মা বাপ, 3 নম্বর অইলদে মা বইন অলর ফর্দা। বর্তমান কিয়ামতর আগে আঁর নবীয়ে হদ্দে মা বইন পুরুষ মহিলা কাপড় ফরি উলঙ্গ থাকবে। পুরুষ মহিলা দুনুয়ারে কইয়ে, কাপড় ফরিও উলঙ্গ থাকবে। পুরুষ মহিলা কাপড় ফরিও সময় ইবা চলের না? পুরুষ মহিলা কাপড় পরিও উলঙ্গ থাকবে, সময় ইবা চলের না? হদে হুজুর, ইয়ান তো ন বুঝিলাম, এব্বে সোজা ন না? প্যান্ট পইজ্জে দে টু কোয়ার্টার, থ্রি অইলে আঁডুর নিচে লাইমতো। আচ্ছা, কও না। থ্রি কোয়ার্টার অইলে টু মানি ইবা ইয়ে সতর ওয়ালা না সতর ছাড়া? সতর ছাড়া। ইবা হঅর পরি লেন্ডা না? আচ্ছা, কন নি? হ্যাঁ। মা বইন, বিদেশি চ্যানেল চাই চাই, বিদেশি চ্যানেল চাই চাই মাই আঁখ ছেদেক। আঁই নিজের চোগে দেইক্যি, আঁর দাদিরে, আঁর নানিরে আঁই নিজের চোগে দেইক্যি। আঁর নানা মৌলানা মখলুছুর রহমান রহমতুল্লাহর স্ত্রী। আঁর নানা 18 বছর হিন্দুস্তানত আছিল। দস্তান বাঁধি কালারপুল ওহিদিয়া সিনিয়র মাদ্রাসা। এতা কালারপুল জামিয়া এবং সুবহানিয়া আলিয়া মাদ্রাসা ন, কালারপুল মাদ্রাসা যেত্তু 137 বছর বয়স। ইয়ানর বয়স। তোঁয়ারা গেইয়্যো দে ইয়ান ফু দিয়ে রে মাদ্রাসা। 137-এর উঅরে বয়স। এতে জামিয়া সুবহানিয়া আলিয়া মাদ্রাসা ন অয়। ইয়ানর মুহাদ্দিসও আছিল, মুফাসসিরও আছিল, আঁর নানা জান। তই আঁর নানিরে আঁই দেইক্যি দে, এদ্দুর বেলস, ইবারে চুলি কইতো। আঁরার ইক্কা চুলি কয়। এদ্দুর, এদ্দুর গুরাইন্যা ফতর অই গেইয়ে গই। 110 বছর বয়স অইয়্যে, এদ্দুর। কিরে নানি, তুই বুড়ো অই গেইয়্যস গই, তোরে মাইনষে এইল্লা গরি চার না? তোত্তে এইল্লা গরি ঘুড়ি লাগা ফরে দে কিল্লাই? অ নাতি, যেদ্দুর ঘুড়ি লাগাবি, তোর নানা জানে কইয়্যে দে, যেদ্দুর গুরা থাইবো, নূরর মতো জ্বলিবো কিয়ামতর দিন। মা ফাতেমার লগে বিয়াস্তত যাইত ফারিবি। হউয়া মাইয়াফুয়া ফাইবে? হউয়া মা বইন ফাইবে? ইয়া বুড়ি যিবা ঘরত ডাক দিবো, ইবা ডিজিটাল অই গেইয়ে গই। শহরত বউ খুইবো, হরি খুইবো, তোয়াই ন ফাইয়্যে ভাই। এহন বউঅত্তুন আরো হরি স্ট্যান্ডার্ড বেশি। শহরে বাজারে বউঅত্তুন আরো হরি স্ট্যান্ডার্ড বেশি। বউ খুইবো, হরি খুইবো। হ্যাঁ, চিনা ন যায়। চুলি কইলাম দে না? আরে বাপ রে বাপ। বর্তমান বিদেশি চ্যানেল অল চাই চাই, সিরিয়াল চাই চাই, আঁর মা বইন অলে চুলি ইবারে এন চুলো চুইল্যে দে ভাই। গজত নাই, গিরাত নাই, ডাইরেক্ট ইনসিল লই আইস্যে। এই যে কন নি। এই চুলিরে চুইল্যে দে শুধু। হনো ভুলর ফাল্লা। গেইয়ে গই ফর্দা। শেষ। ইয়া ক নম্বর কইলাম? 3 নম্বর। 4 নম্বর ওয়াজ। দরকারি বিষয়। 4 নম্বর ওয়াজ অইলদে বর্তমানে যে বিয়া শাদি গুন অর, উন এক্কান বিয়া কবুল অইতো ন। বর্তমান যে বিয়া গুন অর, এক্কান বিয়া আল্লার দরবারত কি অইতো ন। হুজুর, দোষখান কি? দোষ এব্বে সোজা। ইতারা হনো ফাতল গরি গোস্সা অন নি? এসাকে কি কর? তইলে বর্তমানে যে বিয়া উন অর, মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা হদ্দে, যে বিয়ার মধ্যে বেহায়াপনা বেশ অইয়্যে, যে বিবাহর মধ্যে বেহায়াপনা, পুরুষ মহিলার অবাধে মেলামেশা অইয়্যে, ইয়ান আক্ত গেইয়ে গই। হইছে কন নি? ইয়ান আক্ত পুরুষ মহিলার বেহায়াপনা বেশ অইয়্যে, পুরুষ মহিলার অবাধে মেলামেশা অইয়্যে, নাচ গান অইয়্যে, উরুস তুলে গেইয়ে গই, জেনার আড্ডাখান অই গেইয়ে গই, আক্ত। এহন দলিল। জেনারেটর ওই আরেক্কানা বাড়াই দিতে কথা, তেল দঅ দে, টিঁয়া দিবি কছ না। হমার দে, ইতে হমি তেল গেইয়ে গই দে বাল্লা। কারেন্ট নাই? আচ্ছা, ইয়ান খেয়াল গর, ইয়ান দরকারি বিষয়। মানে, মারহাবা। অনাত্তে বিরক্তি লার না? মাহফিল ইয়ান কবুল। তোঁয়াত্তে 10,000 মানুষ ন লার, 10 জন লার দে। 22,000 এজিদ দিয়েরে ইসলাম রক্ষা ন অয়, 72 জন হোসাইনি মুসলমান দি ইসলাম রক্ষা অইয়্যে দে। ইয়া রাসূল। এসা হন বুঝে তন বই লই। উগ্গা স্লোগান কেনে ন তুলিলি? ন উডের দে ন, ভোটর লাই ফেলাই লাইক্কস দে। তুই ন হঅ দর হতা। হ্যাঁ, তইলে আইয়্যো। দরকারি বিষয়। ইয়ান দরকারি নে? বিয়া যারগই দে কিল্লাই, ফোয়া শুদ্ধ ন দে কিল্লাই, সংসারত এত অশান্তি অর কিল্লাই? 1 নম্বর। আক্ত ফরাই দে সোমবার দিন, ফোয়ার লাই বউ আনির দে, আক্ত অইয়ে দে মেহেদি অনুষ্ঠান বিশিদ্বার দিন। মাইয়ার বাড়িত্তুন হানা ফিনা গোডা ভিডা উল্ডাইয়েরে হাইয়েরে লইয়েরে মাইয়াফোয়া লই যারগই দে শুক্রবার দিন। অইছে হন নি? আবার শুরু গরি। আক্ত অইয়ে দে, মেহেদি, উইতের ভিডা উল্ডাইয়েরে হাইয়েরে লইয়েরে যারগই দে শুক্রবার দিন। এবেলা আইয়্যো না। আক্ত কি বারে? আক্ত মানে গিরে। গিরে সোমবারে মারি। কিন্তু ইবা খুলি যারগই দে বিশিদ্বারে। মেহেদি অনুষ্ঠানে নাইচের বাড়ি আর মাইয়াফোয়া মরতফোয়ার নাইচ। কেক আনিয়েরে। আরে বাপ রে বাপ। ভাবিয়ার মামলা। ডজনে ডজনে। হাডা ছিঁড়ার মামলাত যাই। ঠিক নে? হন বুঝে ঠিক কইলে। গাল্লান বাজাই যে ভাবির লই সেলফিও মারি দিলি। হন বুঝে ঠিক ক। তইলে আইয়্যো, মূল বিষয় কেন নাই, মূল বিষয় তাই। এহন আক্ত অইয়ে দে সোমবারে, আক্ত গিরে ছুডি যার দে বিশিদ্বারে। শুক্রবারে উইতের ভিডা উল্ডাইয়েরে হাইয়েরে বউ লই যার দে। আক্ত আর ফরাইয়ে না, কিন্তু আক্ত ছুইট্টে দে কি বারে? এহন আর আক্ত হনো ঘরত নিয়েরে ফরাইয়ে না? ন ফরায়। হলে বেহলে। হলে বেহলে। ফোয়া উগ্গা ফেডত গিয়ে গই। ফোয়া উগ্গা ফেডত। শুদ্ধ না অশুদ্ধ? ইয়া কইলাম দে না, তোঁয়ারা কইলা দে? ফজর আজান আত্তার বাজার করে। অশুদ্ধ শব্দ আঁই ব্যবহার ন গরি। এই সোজা দলিল। নিজেরা হইতে লাইগ্যে দে, কিভাবে অশুদ্ধ অই গিয়ে গই, ফোয়া লাইন মজিম ন বার দে। সংসারত আজিয়া মা বাফরে হষ্ট দের দে হাজার হাজার ফোয়া। কিয়া? বেলাইন কি অইয়ে দে? বেলাইন। লাইন কি অইয়ে দে? বেলাইন। আঁই বিভিন্ন মাহফিলত হই থাকি, ইয়ান আজিও হইর। শেরে বাংলা হুজুরর হাছে বলে, ইমাম আজিজুল হক শেরে বাংলা রহমতুল্লাহর হাছে উগ্গা মানুষ গেইয়ে, ফাঁচ ফোয়ার বাপ। ফাঁচ ফোয়ার বাপ গেইয়ে। বউঅর লই ভাত হাইবার সমত বজগর বাইজ্জে অইতে তো গোস্সা উডি গেইয়ে, বউঅরে তিন তালাক মারি দিয়ে। ইয়া বুড়াতি কালে। ইয়া বুড়াতি কালে বউঅরে হ তালাক? বেজাল অই ন গেইয়ে? বুড়া কালে বউ ছাড়ন মানি বউত বড় এক্কান বেজাল ন না? ফোয়ালে হদ্দে, বাপ, ইয়ান তুই কিল্লাই? আঁর মারে বুড়াতি কালে যে তুই ছাড়ি দিয়ে, তোর সেবা যত্ন গরিবো হনে? এডে তো বউ আর উগ্গা আনিবার হনো সুযোগ? ইয়ান তুই কিল্লাই দে? এহন তো মা তো আলেক অই গিয়ে গই বউত গিয়াত্তু। এহন ইতে দূর গরি চার দোয়ানত গেইয়ে। হদ্দে, তুই বুড়াতি কালে দিন কি হাম গইল্লি দে? ইতে হদ্দে, আঁই কি জ্বালাত ছাড়লাম দে? মসজিদত গেলে ইন্দি ধরার, চার দোয়ানত গেলে ইন্দি ধরার, লোডত আইলে ইন্দি ধরার। এহন ইয়া ফজর ন বাইজ্জে? ইতে হদ্দে, আঁই এই জ্বালাত কা ফইল্লাম? এহন তো হনো মিক্কা শান্তি ন পাই। ইন্দি ঘরত গেলে বউ তো গেইয়ে গই, ফোয়া চাই আঁরে অশান্তি গরের। ইন্দি চার দোয়ানত তো বই ন পারি, মাইনষে আঁরে ঠেকার। মসজিদত গেলে আর ঠেকার, উজুখানাত এক ঠেকার। ইতে হদ্দে না, হাটহাজারী যাই গই। আঁরার শেরে বাংলা হুজুরত্তুন এক্কান ফতোয়া, লাইন বার গরিত পারি, এরে গুরু হনো লাইন আছে নি? বউ লাইত পারি দেইলে। টিঁয়া কিছু দিয়ে রইলো, বউ লাইত পারি দেইলে, উগ্গা লাইন বাইরি যায়। গেইয়ে দে কার কাছে? ইমাম শেরে বাংলা রহমতুল্লাহ আলাইহির কাছে। গাজী দ্বীনে মিল্লাত। হুজুরর দরি গিয়ে, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। হুজুরে হদ্দে, তুই হন? হদ্দে, হুজুর, আঁই অমুক জাগাত্তুন আইস্যি দে। বিষয় কি? হদ্দে, বিষয় বেজাল এক্কান অই গিয়ে গই। এডে বাড়িত বউত মলই আছে, গুরা গারা গুনরে আঁই টেম্পোরারি দিয়ে গুরুত্ব ন দি, ডাইরেক্ট অনর কাছে আই গেই গই। এহন বউঅরে হলে বেহলে ভাত খাইতাম বসি, গোস্সা উইট্টে, বনাবনি শুদ্ধ ন অর, তিন্না হই ফেলাই। মানে তিন তালাক। এহন ঘরত বারে দোয়ানে ঘাঁডে, দোয়ানত লাস্তা ঘাঁডে, টিকিন ন ফারের মাইনষর লাই। এহন অনরাই উফযুক্ত টিঁয়া দিয়ো। বউগো অনে এরে গুরে লাইত্তের ঘুম দেইল্যা হনো লাইন আছে নি, অনে এক্কা চঅন না। বউ লাইত্তের ঘুম দেইল্যা হনো। এই জমানাত শেরে বাংলা হুজুরে হদ্দে আগে টিঁয়া 10 জমা গর। টিঁয়া 10 টিঁয়া কি গর? কারণ ফন্না আগুন ফইত্তে মিন্নত অইয়্যে, তোরে বউ ছাড়া গেইয়্যে বিলে হইলে, তুই মুতিবি হইয়েরে দূরে দাবি দে, তোরে তোয়াই ফাইতাম ন। ফেশাব গরিবেল্লাই বার অইবি হইলে দূরে দাই যাবি কি, তোরে আর তোয়াই ফাইতাম ন, আগে টিঁয়া 10 কি গর? জমা গর। আচ্ছা, জমা নে। শেরে বাংলা হুজুর মিডে মিডে আসে। হদ্দে ওডা বিয়ে গরিবন না? ইতে হদ্দে হুজুর হর কি? ফাঁচ ফোয়ার বাপ। ফাঁচ ফোয়ার বাপ হুজুর। কি বিয়ে গরিবি নে? তো হুজুর আসিয়েরে হদ্দে, বিয়ে গরিবন বড় ভালা অইয়্যে। তুই মেহেদি অনুষ্ঠান গরিবন না? শেরে বাংলা হুজুর ইবাত্তে বুঝার লাদ্দে ফাঁচ ফোয়ার বাপ। মেহেদি অনুষ্ঠান গরিবন না? হদ্দে হুজুর, অনর মাথা লইরগে নি? ইবা আবু সুলতানর বিয়ে বুলি হতা ন না। লড়াইর বাজার ন নি নে। হউগ্গা বউর উল্টাই ন ফেলায় নি। ইবা আবু সুলতানর বিয়ে বুলি হতা। ফইর হউগ্গা উল্টাই ন ফেলায় নি দিনে। শেরে বাংলা হুজুরে হদ্দে বেডা, বউ তো ছাড়া ন যা। এই শোন। তইলে তো হদ্দে বউ ছাড়া ন যা। ইতে হদ্দে বান্দর। হইতে হইতে তিন তালাক দি ফেলাইলাম। আইজো কেন বউ ছাড়া ন যা বিলে হঅ? হইতে হইতে হদ্দে হুজুর কেনে ছাড়া ন যা? হদ্দে তোর তো বেডা বিয়ে তো ন অয়। ছাড়া করতে যাইবো। তোর তো ফইল্যা ঢোলর বাড়িত বিয়ে গেইয়্যে গই। তুই যেদিন মেহেদি অনুষ্ঠান মারিবস, থাকতে অইতো তো ফরে, ইয়া হদ্দে আগে। এই যে হন নি। রাখতে অইতো তো হত্তে ফরে, ইয়া আগে অই যাইবো। ইয়া আগে আক্ত গরাই ফেলাতে গিয়ে আল্লাহ, এডে দুরুজর লাই হইজ্জা বাজাই দে। ইছা মাছর লাই হইজ্জা বাজাই দে। বিয়ে ভাঁঙি যাগই, ইয়া আল্লাহ, ইয়া আগে গরাই ফেলাতে। আচ্ছা যাক, তুই মূল হতা যাই। শেরে বাংলা হদ্দে তোরা আক্ত কি অইয়্যে, গেইয়্যে গই, হনে গেইয়্যে গই। বিয়ে ইয়ান। তো ফোয়া ফাঁচুয়া, হদ্দে বেগ্গুন যারগুয়া। ফোয়া ফাঁচুয়া বেগ্গুন কি? এ বিয়ে যুদি এবেলা ফরাইতো মনে হয় নয় অইবো দে ইয়ান। বিয়ে লাগে, বিয়ে অইবো দে ইয়ান। আঁসি হইলেও হতা উন খিয়াল গরিবো। তার মানি অতিরঞ্জিতর কারণে আক্ত কি অই যায়? শেষ অই যায়। আজিয়ার মাহফিল লস গরি হইলেও এগুন আমল গরিবো। দরকার না? ইয়ান 4 নম্বর ওয়াজ। সমাজে হাদে এগুন আল্লাহ দি দে। 1 নম্বর আবার শুরু গরি নামাজ। হঅ না? 2 নম্বর? 3 নম্বর? মারহাবা, ফদ্দা। 4 নম্বর বিয়ে। সুবহানাল্লাহ ন কইলে? 5 নম্বর ওয়াজ। এক্কানা কঠিন অইলেও ধরিল। ইয়াল্লা ইয়ান লাস্ট আনি। ইয়ান কি? ইয়ান অইলদে গালত দাড়িগান রাখিবেন। কি রাইখতাম কইলাম? দাড়ি। আঁর রসুলে হদ্দে যে উম্মত গালত দাড়ি লই কবরত যাইবো, ইতার লই ডাইরেক্ট আঁই নবীর রওজার লই সম্পর্ক অই যাইবো। যেদিন অইতে দাড়ি রাখা শুরু অইবো, এদিন অইতে রহমতর ফেরেশতা অলে তার নামের উদ্দি গুনাহ মাফ চাওয়া শুরু গরি দিবো। কিয়ামতর দিন সওয়াব হম অইলেও দাড়ির ফজিলত দিয়েরে তারে বেহেস্ত দিয়া যাইবো। ইতেত্তে দাড়ি আছে, ইমান নাই দে। ইন্দি, ইন্দি, ইন্দি মোটামুটি লাইট লাগাই তো। জ্বলের না? দাড়ি, টুপি, ফাগড়ি, কোত্তা, জুব্বা, এগুন বেগ্গুন লাইট। কিন্তু এগুনর নাম বাহাদুরি ন। গোড়াদি লাইন্নান ফড়র গরি হাডি দিয়ে, বাত্তি বেগ্গুন। তার মানে এগুন বেগ্গুন আঁধার। এগুনর হনো দাম নেই। ইয়াল্লা এক নম্বর কি? ইমান ইয়ান কি? ইয়ান অইলদে জানত্তুন নবীরে ভালোবাসন। ইয়ান আছে দে সুন্নি অলত্তে। বুঝাইত ফারগি? তইলে দাড়ি অত্তে দাম অই যাইবো গই, যেত্তে নবী ভিতরে থাইবো, তহন ইবেন জ্বলিবো, জ্বলিবো। আঁই শুরু গইত্তে কইলাম দে কবরত গেলে নবীর রওজার লয় সম্পর্ক অই যাইবো দে হঁত্তে, যেত্তে নবী ভিতরে আছে দে। বড় গরি হন সুবহানাল্লাহ। আল্লাহ আঁরা বেগ্গুনরে বুঝিবার, শুনিবার, আমল গরিবার তৌফিক দোক, আমিন।